జనగామ జిల్లాలో నిన్న రాత్రి ఈదురుగాలుల బీభత్సం సృష్టించినాయి. గుండాల మండలం పెద్దపడిశాలల గాలుల ధాటికి ఓ కోళ్ల ఫారం కుప్పకూలిపోయింది. బ్యాంక్ నుంచి 10 లక్షల లోన్ తీసుకుని కోళ్ల ఫారం కట్టినట్లు చెప్తున్నాడు రైతు వెంకటేశ్వర్లు. ప్రభుత్వం సహాయం చేయాలని కోరుతున్నాడు. జనగామ జిల్లాలో నిన్న రాత్రి ఈదురుగాలుల బీభత్సం సృష్టించినాయి. గుండాల మండలం పెద్దపడిశాలల గాలుల ధాటికి ఓ కోళ్ల ఫారం కుప్పకూలిపోయింది. బ్యాంక్ నుంచి 10 లక్షల లోన్ తీసుకుని కోళ్ల ఫారం కట్టినట్లు చెప్తున్నాడు రైతు వెంకటేశ్వర్లు. ప్రభుత్వం సహాయం చేయాలని కోరుతున్నాడు.